คนฮู้ธรรมกับคนที่มีธรรมนี่ต่างกันได๋ คนมีเงินกับคนฮู้จักเงินนี่ต่างกันบ่ คนฮู้จักเงิน ฮู้ว่าอันใบ 1,000 2,000 5,000 10,000 50,000 ใบแสน ฮู้จัก แต่ว่าบ่มี แต่อีกคนหนึ่งบาดนี้ ทั้งฮู้แล้วก็มี มีอยู่ในกระเป๋านี่นะ คนเฮาก็คือกัน คนที่ฮู้ธรรมะกับคนที่มีธรรมอยู่ในใจนี่ คนที่ฮู้จักธรรมกับมีธรรมนี่ก็ต่างกัน ต่างจั่งใด บุคคลที่มีธรรมนั่นนะ เวลาเกิดความทุกข์อะ เกิดความทุกข์เห็นทุกข์มานี่ จะเอาตัวรอดได้ บ่กระตกกระตาก บ่โวยบ่วาย นิ่งอะ เป็นคนนิ่งๆ อะ เหมือนกับว่าจิตใจเขาเจ้าหนักแน่นแม่ย่า เพิ่นเปรียบเทียบเหมือนก้อนหินศิลาที่มันเป็นแท่ง เป็นก้อนใหญ่ๆ เฮาจะเห็น เคยเห็นหินผาเนาะ เห็นผา เคยเห็นบ่แม่ย่า เห็นผา เห็นดานนะ มันบ่สะทกสะท้านต่อลม ต่อแดด ต่อฝนเลย เซย ฝนตกมาก็เซย ลมมาก็เซย ฝนตกอิหยังก็แล้วแต่ก็เซย สิเทน้ำร้อน สิเทน้ำเย็นลงไป เซย คนผู้มีธรรมก็เช่นเดียวกัน ถึงจะเป็นปุถุชนก็อย่า แต่ก็พออดได้ทนได้ เวลามีปัญหามาก็จะบ่กระตกกระตาก บ่แสดงอาการหงุดหงิดโวยวาย นิ่งไว้ ถึงเขาเจ้าด่าก็เซย ฮ้ายก็เซย แสดงว่าใช้ได้ ถือว่ามีคุณธรรมพอสมควร แต่ว่ากงกันข้าม คนที่บ่มีธรรม เป็นเพียงผู้ฮู้จักซื่อๆ บุคคลประเภทนี้ ถ้าว่าพอศึกษาไปแล้วจะเกิดมานะในแม่ย่า ถ้าว่าเฮาศึกษาไปแล้ว แต่ว่าบ่มีธรรมะที่เว้ามา จะเป็นคนที่แข็งกระด้าง หยาบคาย จะดูถูกเหยียดหยามคนอื่น จะมองตัวเองว่าดีอยู่เสมอ และเวลาเฮ็ดอิหยังก็พยายามจะยัดเยียดให้คนอื่นเฮ็ดตามตน คนฮู้ธรรมแต่บ่มีธรรมจะมีลักษณะแบบนี้ จะยัดเยียดให้คนอื่นมี บังคับเหมือนจะข่มเหง ถ้าคนอื่นเห็นต่างปุ๊บลงไป แสดงอาการบ่พอใจ หงุดหงิดอิหยังต่างๆ ให้คิดไว้เสมอว่านั่นบ่มีธรรม คนที่มีธรรมเขาจะวางตัวเป็นกลางๆ เซยๆ ได๋ เขาจะบ่เป็นทุกข์เป็นร้อน เจ้าสิเป็นอิหยังก็แล้วแต่ของเจ้า เจ้าสิเป็นจั่งใดก็อย่า ข้อยเซย แต่ว่าเขาจะพยายามคอยบอกคอยสอนเว้าประโลมให้เขาเจ้าเฮ็ดตาม เขาจะสอนให้คนอื่นเฮ็ดตาม เขาจะสอนให้เขาเจ้าเห็นดีนำ แต่ว่าบ่ปฏิเสธ แล้วก็